해볼게요. 아! 씨. 오늘은 컬렉션 다 컬렉션 라인들이네요. 이거는 일단 3개를 다 뜯어보도록 할게요. 맨투맨, 컬렉션 맨투맨. 이게 언제나 아, 맨투맨이랑 티랑 후드인가 보다. 어디가 피어? 아유. 이건 후드티고, 이거는 티셔츠. 뭐 입어보지? 저는 일단 입어봐야 되니까 여기서 입을 수 있는 후드티를 입어. 여기서 입어도 되죠? 오, 진짜 근데 되게 박시하다. 이거 엄청 박시하네요. 남녀 공용인가? 일단 제가 후드티를 입고 다른 거 리뷰를 먼저 해보도록 할게요. 일단 첫 인상은 되게 얇아요. 티는 더 얇아요. 거의 비침이 일단 있는데, 일단 이 상품은 제가 소개를 안 했죠. 컬렉션 상품은 이제 손안 제작인데, 다른 팔레트 이런 것들이랑 다르게 공통점이 여기에 다 레터링이 이렇게 하나씩 있어요. 레터링 포인트가. 그래서 다른 팔레트는 이제 심플하게 입을 수 있는데, 이거는 밋밋하지 않도록, 심플하긴 하지만 밋밋하지 않게 코디할 수 있는 아이템들인 것 같은데, 일단 티셔츠 같은 경우에는 이거는 그냥 안에다 이너로 입고 자켓 같은 거 걸쳐주면 되게 예쁜 티셔츠고요. 이것도 손안 제작은 근데 다 박음질은 더 잘 되어 있어요. 박음질은 다 그냥 깔끔하게 잘 되어 있는 편이고, 이 티셔츠는 근데 조금 얇아서 단독으로 입기에는 좀 비침이 있을 수도 있을 것 같아요. 근데 깔끔하게 안에 슬랙스 같은 거랑 입어도 이렇게 딱 예쁠 것 같아요. 그리고 맨투맨은 비침까지는 없는데 기모가 아니라서 얇은 편에 속하기는 하거든요. 요즘 같은 날씨에는 딱 좋고, 조금 추워지면 안에 목폴라티나 남방이랑 같이 입어주면 더 예쁠 것 같아요. 그리고 이 소매 부분도 되게 짱짱한 편이고, 밑에 또 되게 짱짱해요. 엄청 스판기는 되게 좋다. 오, 스판이 엄청 좋네요. 쫙쫙 늘어나요. 이런 기본 템들은 하나씩 있으면은 좀 많이 입을 수 있는 것 같아요. 그리고 돌아오는 이 뭐라 해야 되지? 신축성이 좋다고 해야 되나? 근데 제가 이거 마음에 드는 후드티는, 이것도 똑같이 맨투맨이랑 똑같이 얇기는 얇은데 박시해서 안에 입어도 티 안 날 것 같고, 이게 남녀 공용으로 나온 건지 모르겠는데 남자분이 입어도 괜찮을 것 같아요. 그래서 커플이나 아니면 친구들이랑 트윈룩을 한다거나 가족 단위로 입어도 되게 좋을 것 같은? 딱 이래요. 저한테는 조금 기장이 길어서 레깅스 같이 입으면 좀 더 좋을 것 같고, 이것도 맨투맨이랑 똑같이 소매 부분이 짱짱해요. 짱짱. 근데 컬러가 조금 더 다양하게 나오면 더 예쁠 것 같아요. 이게 컬러가 제가 상세에서 봤을 때는 컬러풀한 컬러들은 거의 없더라고요. 완전 가을 데일리룩으로 좀 입기 좋은 것 같고, 레터링 자체가 원래 좀 몇 번 입으면 좀 떨어지거나 그런 게 있는데 이거는 그런 게 아니에요. 제가 이걸 여러 번 돌렸다고 펴도 그런 너덜너덜해지는 그런 게 없어요. 빨래를 해도 레터링이 상할 것 같지는 않아요. 이런 거는 근데 기본템이기 때문에 하나씩 있으면 좋을 것 같아요. 특히 이런 거. 셔츠.
안에 이너 입고 같이 코디를 하면 조금 더 예쁠 것 같은 느낌이에요. 얘도 레터링이 지워지거나 하진 않아요. 제가 오늘 리뷰한 컬렉션 상품들은 소녀나라에서 만나보실 수 있고요. 혹시 리뷰가 필요하신 상품이 있으시면 댓글로 남겨주시면 저희가 추첨을 통해서 선물을 보내드린다고 하니 꼭 댓글 남겨주시고 소나TV 구독, 좋아요 눌러주시는 거 잊지 마세요. 다음에 만나요. 안녕.